คือมาปลูกผักเจ้า ปลูกผักแล้วก็ นี่มันมีอยู่นี่แหละ ของเนี่ยเหมือนกั๋น ก็เลยเอาปุ๋ยเอาหยังมาใส่นะเจ้าเนาะ ดูแลนะเจ้า แต่มันก็จะมีประมาณเนี้ยเจ้าเนาะ เพราะว่าเฮาไปวันนั้น ตี้เปิ้นมา ตี้ พช. มานั่นก็ได้หลายอย่างนะเจ้า เฮาวันนั้นเฮาไป เฮาก็ได้มา ได้ตี้บ้านผู้ใหญ่นงรักนะเจ้า ได้สมุนไพรมานะเจ้า ก็คือฟ้าทะลายโจรนะเจ้า ก็ได้เอามาปลูก แล้วก็กระชายนะเจ้า ได้เอามาปลูก แล้วก็ของแม่ก็มีอยู่นี่พ่องแล้วนะเจ้า ของบ้านหมู่ตี้ 9 ก็มีอยู่นี่พ่องแล้ว รวมกันใหญ่วันใหญ่คืน ปลูกผักไว้กิ๋นหมื่นหมื่น หมู่เฮาขอเจิญมาฮ่วมสานฝัน พัฒนาคือสร้างสรรค์ ปลูกรักสำคัญ ฮักกั๋นยินดี ปลูกตี้เฮากิ๋นได้ กิ๋นเหลือเฮาก็แจกเอาพ่อง ขาย ขายได้ขายแค่นั้นน่ะ ยุคโควิดนะเจ้าเนาะ อย่างตี้ว่าเฮาเซฟรายจ่าย รายได้ก็บ่ค่อย บ่มีเข้ามานะเจ้า ช่วงนี้ก็ปลูกผักนะเจ้า ปลูกผักได้กิ๋นนะเจ้า ในครัวเรือน เหลือก็ขายนะเจ้า ได้ขายทุกอย่างนะเจ้า เพราะว่าเฮาปลูกอย่างละนิดละหน่อย ใบหยิกใบหย่อนนี่ อย่าลืม น้ำซาวข้าวหรือน้ำข้าวหมวก แล้วผสม ถ้าบ่ชูรสกับน้ำตาล เอามาหดเลยเจ้า มันจะเป๋นเจ๊นะครับ เอาฝน เอาฝนนะ หดก็ได้ มันนักน้ำข้าวหมวกก็บ่ให้มัน เจ้า มันสิ เป๋นไอ้ยาในครอบครัวเฮา เฮาบ่ต้องไปใจ๊สารพิษสารเปิ้นเลย เจ้า บ่ได้ บ่มี ต๋อนนี้บ่ได้ใจ๊สารเคมีสักอย่างนะเจ้า เฮาบ่ได้ใจ๊สารเคมี หญ้าขึ้นมา เฮาเอานะเจ้า เฮา หญ้าบ่ได้ขว้าง เจ้า บ่ หญ้าเก็บไว้ เก็บเป๋นปุ๋ยนะเจ้า ปุ๋ยต่อไปนะเจ้า